안녕하세요! 구독과 좋아요 눌러주세요! 조만간 마셔 impaired 안녕하세요 주먹밥 씹히는 맛 색의 아이스크림 저 Ó 진짜 맛있네요 마늘은 치즈소스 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 치즈소스도 잘 어울려요 치즈소스 다음은 한입 매콤하려고요 이런 식감이 더 좋아요 나의 얘기도 사랑한다던데 매콤하니 매콤하고 짭짤해요 정말 맛있어요 닭다리 닭다리 팽이버섯 닭다리 닭다리 바삭바삭 바삭바삭 마늘은 쫄깃쫄깃하고 맛있어요 마늘은 치즈볼에 마늘을 넣어줘요 치즈가 정말 맛있어요 치즈가 너무 맛있어요 치즈가 너무 맛있어요 치즈가 너무 맛있어요 치킨 치즈카락 치즈소스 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 초콜릿 한입에 오징어가루 이번엔 오징어가루 콜라 소스 단무지 저는 바삭해요 바삭하고 달콤해요 바삭하고 달콤해요 바삭하고 달콤해요 매운 치즈볼 치즈소스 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 이건 초콜릿이에요 초콜릿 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 계란 새콤달콤 랍랍랍 새콤달콤 초콜릿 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 치킨은 잘 어울려요 치킨은 매콤하고 맛있어요 치킨은 너무 맛있어요 치킨은 매콤하고 맛있어요 랍스터 매콤달콤하고 맛있어요 랍스터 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 오징어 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 마요네즈 달콤한 맛 달콤한 맛 매콤하고 달콤하고 달콤하고 매콤해요 달콤한 맛 달콤한 맛 남은이의 향은 매콤하고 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 매콤해요 새콤달콤 치즈소스 주꾸미 고춧가루 비벼서 먹을게요 엽떡볶이 고소하고 맛있어요 꼬마가 쌀쌀가루 zin상든리맛